సో ఫ్రెండ్స్, ఈ రోజు సెషన్ లో మనం డిస్కస్ చేసింది టూల్స్ యూజ్డ్ ఫర్ కీవర్డ్ రీసెర్చ్. ఇది చాలా ఇంపార్టెంట్ ఇన్ డిజిటల్ మార్కెటింగ్, ఎస్పెషల్లీ ఇన్ SEO, సెర్చ్ ఇంజిన్ ఆప్టిమైజేషన్ లో. దీంట్లో మనము డిస్కస్ చేసిన ఫస్ట్ టూల్ వచ్చి గూగుల్ కీవర్డ్ ప్లానర్. ఎలా యూజ్ చేస్తాము అండ్ గూగుల్ కీవర్డ్ ప్లానర్ లో ఏమేం డీటెయిల్స్ మనము కన్సిడర్ చేయాలి వెన్ ఇట్ కమ్స్ టు ఎక్స్ట్రాక్టింగ్ ద కీవర్డ్స్. అలాగే ఇంకొక టూల్ వచ్చి ఊబర్ సజెస్ట్ లో మనకు ఎలాంటి డీటెయిల్స్ తీసుకోవాలి. అలాగే Ahrefs, దీన్ని యూజ్ చేయడం వల్ల మనకు ఎలాంటి డీటెయిల్స్ వస్తాయి. అలాగే SEMrush అంటారు. ఓకే, దీని నుంచి ఎలాంటి డీటెయిల్స్ మనం తీసుకోవచ్చు. అండ్ అలాగే ఆన్సర్ ది పబ్లిక్, ఈ టూల్ మనము ఎలా వాడాలి అనే డిస్కషన్ అయితే ఈ రోజు అయితే జరిగింది. అండ్ మనము టాస్క్ కూడా స్టూడెంట్స్ కి ఇచ్చినాము. మినిమమ్ 15 ఇండస్ట్రీస్ కీవర్డ్స్, వాల్యూమ్స్, కీవర్డ్ డిఫికల్టీ, ఇలాంటి అన్ని మెట్రిక్స్ ఎక్స్ట్రాక్ట్ చేయమని చెప్పినాము.